তুমি রে বা চাচা কইলায়, কইলে আমার লাগি মোবাইল ফাটাইবায়। তুমি তো মোবাইল ফাটাইলায় না। মানষে মোবাইলর মাঝে সেলফি তুলে, ফটো তুলে। যে হারামি অইছো তুমি। কত টাকা মিয়া? কিতা? শুনলাম জেড ইসলাম বলে দেশো আইছে, জেড ইসলাম ভাই যে। ওই ও, তাইন বিদেশ থাকি আইছইন, তাইন বিদেশ থাকি আইছইন। চাচায় মনে করে আমার মোবাইল তান গেছে ফাটাই দিছইন, চাচা। আচ্ছা, রে বাবা, মোবাইল মোবাইল করে তো। এখন তো যাস না কেনে তান বাড়ি? তাইন তো তোর চাচার কান্দাত থাকে। তান গেছে না কোনো খবর বল মিলে। ওই ও, আর আমি জিজ্ঞাসা করি, চাচায় আমার মোবাইল ফাটাই দিছইন। ও তো তুমি শমশের আলী, তার মোবাইল দিছো নি? ও তো কোনো আমার মা কোন রে বাবা, তুই কি আরো কিতা কিতা জিকাইবে, বেড়াছেড়া লাগাই দিবে। এক কাম কর। না, না, তা আমি কিয়া কইমু না নি? ও চাচা, আপনে যে বিদেশ থাকি আইছইন, আমার চাচার কোনো হদিস পাইছো নি? যে আমার চাচার খবর কিতা? আমার চাচায় মোবাইল দিছইন নি? আমি বুঝলাম না বাবা, তুই বেড়াছেড়া লাগাই দে, কাম করিস। তানরে তুই লগে করে লই আইস। কইছে, আমি কইছি তানরে আওয়ার লাগি। আমি তানরে জিকাইমু নে। ও, ওই লগে করে লই আইস, লগে করে লই আইস। যা, যা, বাবা, যা। আচ্ছা, ঠিক আছে, ঠিক আছে। দিলাম। সকাল সকাল আইসা বাবা, যা। ও, চাচা বাঁচলে তো মোবাইল এমনি পাইনি। আগে চাচার খবর লইতাম না আমি। ওই, ওই, ঠিক আছে। তানরে লগে করে লই আইস রে। ভাইসাব, কতদিন থাকবা তে? থাকমু রে ভাই, দেখি, আমি যে উদ্দেশ্য লইয়া আইছি, যদি আমার ই উদ্দেশ্যটা হাসিল অই যায়, তে মনে করো একটু লাম্বা ছুটি কাটাই দিমু। আর যদি আমার ই উদ্দেশ্যটা হাসিল অয় না, তে বেশি দিন থাকতাম না। অউ যে থুড়া কাম কাজ রইছে ঘরো, অকসিন শেষ করিয়া যাইমু। ইনো আবার কফিলে আমি ছাড়া বুঝে না। তুমরা কিতা কররায় ভাই? জি না, আমি তো আছি বাড়ি। এই, তোর ভাইয়ে টেকা পয়সা পাঠায় নি? জি, পাঠায় মাঝে। মাঝে মাঝে পাঠায়। জি। তারে আনাইয়া দেশো বিয়া শাদি করাও। হে আমার কত আগে গেছে বিদেশ। জি। আচ্ছা, তুমরা বুলে গাড়ির ওয়ার্কশপ খুলছো এটা? জি, একটা খুলছি। ইগু চলে নি? চলের বালা। তোর হুরুকে কিতা ড্রাইভারি বুলে করে? ওই কিছু শিখছে আর কি, পুরা শিখতে পারছে না। এ তো মোটামুটি অখন আগর দিন থাকি অখন খুব বালা দিন যার। জি, বালা দিন যার। দোয়া করি, ওর লাগিও দোয়া করি, এলাকার ভাই ভাতিজা। আরে কাম করি, যদি ইঞ্জিনিয়ারিংর কুনু ভিসা পায়, যে কুনু দেশো যাইও, মিকারিত কিন্তু বেশি পয়সা, মিকারিত পয়সা। জেড ইসলাম ভাই। এ বদরুল। ভালা আছো নি? ওই রে ভাই, ভালা। কিতা করে তুই? অউ তো। কুনদিন আইলায়? ও তো রাইত আইলাম, গত রাইত। চাচি কিতা করে? ও, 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 ও। ভালা আছো? ও, তোর দেখি শরীর উরীর ফুলি যা। ও, কিতা করতায়? ও কাম কাজ তো তেমন একটা করি না, মাঝে মাঝে করি। ও, আইয়া একটা ঘুমাইয়া দুঃখ। এটা। কেনে? এই, আমরার দেশো অউ এক সমস্যা। এগু যদি বিদেশ আমরা কুনু সুরত ফাটাইতাম পারি, তে বাকি হকলটি গুষ্টির ইতা কাম ছাড়ি দে। হগুর মুখা আশা করিয়া। এই, ইনো কিতা টেকার গাছ নি? গেলেও যে টেকা দিলাইতো আর তুমরা বইয়া বইয়া খাইতা। বিদেশ যাওয়ার আমারও প্ল্যান আছে। কিতা, কিতা রে? Work permit. Work permit? তো পালা। দেখ, যদি যাইতে কি পারোস? ও জেড চাচা, আপনে বিদেশ থাকি আইছইন, আমার চাচা বিদেশ থাকি আইছইন না রে বা। তেরা মিয়া নি, কিতা কররায় তুমি? কুন্তা করাম না, আমি তো কুন্তা করি না। চাচা বিদেশ থাকি টেকা দিলে আমরা অউ টেকা দি খাই। বালা আছো নি? তুমার শরীর বালা নি? ও, ও, তেরা ভাই, আমি বইতাম না। ও চাচা, এটা দরকারি না নিয়েছি। কিতা? আমার চাচা নানি বিদেশ গেছইন নানি। অখন কুনু খবর লইন না, চাচির খবর লইন না, আমি ভাতিজা যে আছি, আমারও খবর লইন না। কেনে বে, বাড়িত ফোন দিন না? চাচিয়ে কান্দইন, চাচিয়ে কান্দইন যে তান যোগাযোগ ছাড়ি দিছইন এর লাগি। এর লাগি চাচি সন্দেহ করা, যুদি বিয়াও করি দিলাইন, অউ তার সন্দেহ করা। এর লাগি চাচিয়ে নানি পাঠাইছইন, ও চাচা। চাচিয়ে পাঠাইছইন নানি, আপনারে নিতাম। আমি যাইতাম। আমি গিয়া কিতা করতাম? কইছইন চাচিয়ে, না তাই মনে হয় খবর লইতা। যাওয়াটাও একবার দরকার আছিল। ই বেটার বিতিকিচ্ছা যদি তুমরারে খুলিয়া না কই, তুমরাও বুঝতায় না। কখন যাওয়া লাগবো? ওই, ওই, অখন, অখন। যাও গিয়া একবার। আচ্ছা, তে তুই এক কাম করিস, হাইঞ্জা বাদে একবার আইস, বইয়া মাতমু নে। আচ্ছা। এ, আমির আলী, এ, আমি তেরা মিয়ার লগে যাইরাম কি তারা বাড়ি? তুই থাকিস ঘরো। ইয়ার আমরা উঠাই। আইস তুই, হাইঞ্জা বাদে। আচ্ছা, হাইঞ্জা বাদে আইমু নে। আচ্ছা রে ভাই। আর কিতা অবস্থা? ও, না, আমরা তো ভালা আছি। ভালা, ভালা, ও চাচা টেনশন করো। খালি চাচা, চাচা। বেটির শরীর ভালা? আমার চাচির শরীর ভালা, কিলা ভালা বলে, খালি কান্দইন, চাচার লাগি খালি কান্দইন, আর তান মায়ে খালি সান্ত্বনা দেইন। ও চাচা, তুমি থাকবায়, থাকবায় কয়দিন আর? শরীর আর দিস না, আমি আছি, যতদিন আছি তো গাঁওত আছো, তুই দেখবে। আয়। বিদেশি সেন্ট মারছে না, শুনে নি? অয়, অয়। তখন আমার অন্য ঘ্রাণ আইছে, ঘ্রাণ আইছে, ঘ্রাণ। তেরা মিয়া, তোরে কিবা থাবড়া এটা মারি দিতাম পারি। কেনে? তুই খালি শরীলো হাত দিস কেনে? হ্যাঁ? ওই, ওই। শরীলো হাত দিস। আর দিতাম না, স্যার। আর দিতাম না। ওই যে বিদেশ যে চাচা, আপনে বিদেশ যে আছলা, আমার চাচার লগে এখান, এক লগে আছলা নি? এখানো আছলাম, অনে আর এখানো নাই। কারণ ইনো এটা ঘটনা ঘটি গেছে। ঘটনা। ও স্যার, ওই যে আপনি এই! স্যার, বিদেশি স্যার, কইছিলাম। কইলাম না, তোরা খালি শরীলো হাত দিতে না। আর হাত দিতে। আনা বাচ্চা। আচ্ছা। যা মা, তো অনো গিয়া মাত নু বেটির লগে। আচ্ছা। চিন্তা করিস না রে গো মাই। দেখবে নে, হাপ্তা কোনদিন দামান আইছইন বিদেশ থাকি। আম্মা, তাইন তো আমার লগে একদিন না মাতিয়া থাকতা নায়। আইজ অতটা দিন অইছে, তাইন আমারে একটা কল দিলা না। কুনানো আছইন, কিলা আছইন, আমি কুনু খবর পাইরাম না। আচ্ছা রে গো মাই। চাচা আইছইন। চাচা আইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি চাচি? ওরে পুত। কই যাবেন, কিতা করায় রে বল? পুত্র ভাই আছে। ভালা আছইন? আছি, ভালা আছি। তাইন ভালা নায়। ও চাচা, ও তো কান্দনো দুঃখে কান্দিরা। খালি চাচা, খালি চাচা, খালি চাচা লাগি। দুনিয়ার মায়া তো শুনি। খালি চাচা লাগি কান্দিরা। ও জেড ইসলাম, তুমি বিদেশ থাকি আইবার সময় আমার দামান্দর কুনু খবর পাইছো নি? বা দেখা অইছে নি তুমার লগে রে পুত? দেখা অইছে, আর মাঝে মাঝে দেখা অইতো। পয়লা তো বাক্কা কয়েকদিন আমরা একলগেউ আছলাম, আমরা একলগে থাকতাম, ই এক আনন্দ আছে। আর অখন একটা ঘটনা ঘটি গেছে, কিলাও বা কইতাম, না কইলেও অইতো না, অত বড় একটা ঘটনা। ঘটনা? ও পুত, কিতা ঘটনা রে পুত? ক রে বা। ওই, ও চাচা, ঘটনা কিতা? ও ঘটনার মাঝে কিতা পেচ আছে? অখান থাকো। ও চাচা, ও ঘটনাটা কিতা? অখান কও। ও জেড ইসলাম ভাই, কিতা ঘটনা? কিতা অইছে? ঘটনা অইলো, কয়দিন আগে তান তো হুড়মুড়ি ব্যবসা একটা আছে। কালা নিগ্রো যেনে, ওটা এগুর লগে তার কথা কাটাকাটি। তর্কাতর্কি, তর্কাতর্কি। কথা কাটাকাটি অইয়া এক পর্যায়ে তারা রাগান্বিত অইলা, অইয়া আতাআতি শুরু অইল। আতাআতি শুরু অওয়া বাদে নিগ্রো মানুষ তো, কালা মানুষ, কালা। বেকুয়া, ফান্ডালা। শক্তি বেশি। চাচি, তার যে শক্তি, চাচারে ধরলে গাড়ি লিব। আরে বাবা, তুমি মাতিস না। ওই যে তুমি মাতে কিতা অইছে? লাস্ট পর্যায়ে হে তার হাড় থাকি কিতা একটা বার করলো। অনর মাঝে গুল্লি করছে। করা বাদে ওবায় হামাইয়া ফিটেদি মাংসর চাকা লইয়া বারাইছে। আর ও তাই নাই অই গেলা। তাই মারা গেলা। ইতা কিতা করতে তাই? ও তাই। ও চাচা, ও চাচা, ও চাচা। ও ভাই, কিতা করলাম বাবা? ও ভাই, কিতা করলাম বাবা? আমার চাচা, ও কিতা করলাম বাবা? কিতা করলাম বাবা? আমার চাচা, ও ঘটনা তো বাক্কা আগর। তোমরা কান্দাকুটি করো। কইলেও কইতাম আছলাম। ও মাই গড। ও মাই গড। ও দাদা, ও দাদা। মাই গো, কত বড় ঘটনা অই গেল। আমরা জানলাম না রে গো মাই। কান্দিস না। ও দাদা। বাঁচাই, বাঁচাই করিয়া দেখ। আল্লাহ। কান্দিস না। আল্লাহ, আল্লাহ, আল্লাহ। ও আল্লাহ, ওটাই দিলাম আল্লাহ। মালিশ, মালিশ, ইয়া আওলাদ, মালিশ, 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 ইয়া আওলাদ।